హాయ్ ఫ్రెండ్స్, అందరికీ నమస్తే. నేను మీ నేచర్ బాయ్ మనోజ్. ప్రజెంట్ మనం సదాశివకోన డ్యామ్ వెళ్తున్నామండి. సదాశివకోన డ్యామ్ని చెల్లూరు డ్యామ్ కూడా అంటారు. మనం ఇప్పుడు ప్రజెంట్ రేణిగుంట నుంచి స్టార్ట్ అవుతున్నాము. ఇది రేణిగుంట సర్కిల్ అండి. మీకు ఒకసారి రూట్ చెప్తాను. తిరుపతి టు రేణిగుంట, రేణిగుంట టు పాపానాయుడుపేట, పాపానాయుడుపేట టు సదాశివకోన డ్యామ్ అండి. చూసారుగా, ఇక్కడ వెంకటేశ్వర ఆలయం వస్తుందండి. మనం కొంచెం ముందు వెళ్తే బోర్డు కూడా వేసి ఉంటారు మనకు రూట్ కోసము. ఇక్కడ నుంచి మీకు ల్యాండ్ మార్క్ ఒకటి చెప్తానండి. యోగానంద కాలేజ్ వస్తుంది. స్ట్రైట్ మనం వెళ్తే పాపానాయుడుపేట. ఫ్యామిలీతో మనం దగ్గర ఏమైనా వాటర్ ఫాల్స్ వెళ్ళాలంటే సదాశివకోన డ్యామ్ అండి. చూసారుగా, పాపానాయుడుపేటకి ఎంటర్ అయిపోయాము. ఇది శివాలయం అన్నమాట. ఊరి ఎంట్రన్స్లో ఉంటుంది. మనకి ఇక్కడ అమ్మవారి గుడి కూడా కనిపిస్తుందండి. ఇక్కడ మధ్యలో గుడి చూస్తున్నాం కదండి, అటుపక్క ఇటుపక్క. ఇది పురాతన గుడి అండి. చూసారుగా నేచర్ ఎంత బాగుందో. అటుపక్క పొలాలు, ఇటుపక్క చెరువు, మధ్యలో రోడ్ అన్ని. చూడడానికే ప్లేస్ చాలా బాగుంది. మనం ఇప్పుడు ప్రజెంట్ వచ్చేసామండి సదాశివకోన డ్యామ్కి. ఇది మెయిన్ అన్నమాట. ఇక్కడ నుంచి మనం బయలుదేరాలి. బైక్లో కూడా వెళ్ళొచ్చు, కానీ కొంచెం జాగ్రత్తగా వెళ్ళాలండి. ఇక్కడ కింద అందరూ బైకులు పెట్టేస్తారు. మనం వచ్చేసామన్నమాట. ఇదే ప్లేస్ డ్యామ్కి. చూసారా, అక్కడ నుంచి వస్తాయండి మనకు డ్యామ్లో నీళ్ళు ఇటు కిందకి. రోడ్ మాత్రం ఫుల్గా ఉన్నారు ఫ్రెండ్స్. ఇప్పుడైతే ఫ్లో కొంచెం తగ్గిందనమాట. ఇప్పుడు ఇంతకు ముందు కన్నా ఇప్పుడు ఫ్లో కొంచెం తగ్గడంప్పుడు మేము వచ్చాము. ఫ్రెండ్స్, మీకు అందరికీ చిన్న ఇది అనమాట. అక్కడ పైన నుంచి జారాలనుకుంటారు చాలామంది, కానీ అలా చేయకండి. ఎందుకంటే అక్కడ రాడ్లు ఉన్నాయి పెద్ద పెద్దవి, అది గుచ్చుకునేస్తుంది. కాబట్టి ఇక్కడ నుంచే మీరు చూడాలనుకుంటే. మనకి స్టెప్ వైజ్ వస్తుందన్నమాట వాటరు. చూసారుగా, అక్కడి నుంచి ఫ్లో అవుతున్నాయి. ఫ్రెండ్స్, మీరు నడిచేటప్పుడు కొంచెం జాగ్రత్తగా నడండి. మీకు చూపిస్తాను. చూసారుగా, చిన్న చిన్న కమ్మిలు ఉంటాయి, కాబట్టి జాగ్రత్తగా చూసి నడండి ఫ్రెండ్స్. ఇట్లా చోట్ల వచ్చేప్పుడు చూడండి, గమనించండి మీరు కొంచెము. మనం ఫ్రెండ్స్తో కానీ రావాలి,
ఫ్యామిలీతో రావాలంటే ఇది ఒక మంచి ప్లేస్ ఫ్రెండ్స్, కానీ కొంచెం జాగ్రత్తగా ఉండండి ఇట్లా ప్లేసులకు వచ్చినప్పుడు. ఎందుకంటే ఉన్నట్టుండి వాటర్ ఫ్లో ఎక్కువ అయితే కొంచెం ప్రాబ్లం అనమాట. సో కొంచెం జాగ్రత్తగా వచ్చి విజిట్ చేయండి ఇలాంటి ప్లేస్లన్నీ. వీలైనంత వరకు సేఫ్టీ అనేది తీసుకోండి. ఇది మన కింద రూట్ అన్నమాట. ఇక్కడ నుంచి వాటర్ కింద సైడ్ వెళ్తుంది ఫ్రెండ్స్, అది కూడా మీకు చూపిస్తాను. ఇక్కడ నడిచేటప్పుడు కొంచెం జాగ్రత్త ఫ్రెండ్స్, మీరు కిందకి వెళ్ళాలనుకుంటే, ఎందుకంటే రాళ్ళు కూసుగా ఉంటాయన్నమాట, కాళ్ళు చీల్చిపోతాయి. కొంచెం జాగ్రత్తగా వెళ్ళండి. వెళ్ళే దారిలో మీకు ముళ్ళు అవంతా కొట్టుకొని వచ్చేస్తుంటాయి వాటర్ ఫ్లోకి. సో కొంచెం జాగ్రత్తగా నడండి. మనకు ఇక్కడ వరకే పర్మిషన్ ఉంది, మీకు చూపించాలని మేము లోపలికి వెళ్ళాము. ఇది మనకు లాస్ట్ అన్నమాట, వాటర్ ఎలా వెళ్తున్నాం అనేసి. ఈ చెరువుల్లో కలిసిపోతాయండి లాస్ట్ పడింది. ఫ్రెండ్స్, మీకు మాకు వీడియో నచ్చినట్టయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫ్రెండ్స్, నమస్తే.